హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతీ వ్యాసం నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ. ఈరోజు షార్ట్ శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈరోజు ఈ క్లాస్ లో మనము మొదటి స్కందము 4వ అధ్యాయంలోని 14వ శ్లోకాన్ని చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్లోకము శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయము 14వ శ్లోకము. సూత ఉవాచ ద్వాపరే సమనుప్రాప్తే తృతీయే యుగ పర్యయే జాత పరాశరోద్యోగి వాసవ్యాం కలయా హరేః. సో సూత గోస్వాముల వారు పలుకుతూ ఉన్నారు. ఎందుకంటే ఇప్పటి వరకు సౌనకాది మునులు అడిగినటువంటి ప్రశ్నలు, వారు అడిగినటువంటి దానికి సమాధానంగా ఇక సూత గోస్వాముల వారు సమాధానం చెప్పడం ప్రారంభించినటువంటి శ్లోకము ఇది. సూత గోస్వాముల వారు పలికెను, ద్వాపర యుగము త్రేతాయుగము నందును వ్యాపించినట్టి సమయమున వ్యాసదేవుడు పరాశరముని ద్వారా వసుతనయైన సత్యవతి గర్భమున జన్మించెను అంటూ. సో ఇక్కడ వ్యాసుల వారి యొక్క జన్మను గురించి, ఆ భగవంతుని యొక్క అవతారంగా వచ్చినటువంటి ఆ వ్యాసుల వారి యొక్క జననమును ఇందులో గొంతు మూసుకోవచ్చు కదా. హరే కృష్ణ. భాష్యము. సత్యము, ద్వాపర యుగము, త్రేతాయుగము, కలియుగములనడి 4 యుగములకు ఒక క్రమ పద్ధతి కలదు. కానీ కొన్ని మార్లు ఒక యుగము వేరొక యుగమునందు వ్యాపించి ఉండును. అదే విధంగా వైవస్వత మనువు కాలమున
4 యుగ చక్రముల చక్రభ్రమణమునందలి 28వ పరిభ్రమణమున అట్టిది జరిగినయుండెను. తత్కారణంగా తృతీయమైన త్రేతాయుగము ద్వితీయమైన ద్వాపర యుగమునకు పూర్వమే ప్రకటమయ్యను. అటువంటి సమయమునందే దేవదేవుడైన శ్రీకృష్ణుడు స్వయంగా అరుదెంచుచుండును. దాన్ని కొరకే అట్టి ప్రత్యేకమైన మార్పులు జరుగుచుండును. మత్స్యకారుడైన వసువు తనయ సత్యవతియే వ్యాసుదేవుని జనని. మహాత్ముడైన పరాశుర మునియే అతని జనకుడు. ఇదియే వ్యాసదేవుని జన్మ వృత్తాంతము. ప్రతి యుగము కూడా 3 భాగములుగా విభజింపబడి అందు ప్రతి భాగము ఒక సంధ్యగా పిలువబడును. అటువంటి సంధ్యలలో యుగం యొక్క 3వ సంధ్యయందు వ్యాసుదేవుడు ఆవిర్భవించెను. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ఇది ఉన్నటువంటిది. హరే కృష్ణ. సో ఈరోజు ఈ శ్లోకంలో మనము చూస్తూ ఉన్నటువంటిది, ఇంతకుముందు సౌనకాది మునులు అడుగుతూ ఉన్నటువంటి ప్రశ్నలలో వివిధ అంశాలను వారు తెలుసుకోగోరినటువంటి జిజ్ఞాసువులై ఉండి అడిగినటువంటి ప్రశ్నలను మనము చూసాము. సో వాటికి సమాధానంగా ఇక మరి ఈ భాగవతాన్ని రచించినటువంటి వ్యాసుల వారి యొక్క జననమును గురించి ఇక్కడ, ఎందుకంటే ఈ భాగవత ఉద్భవానికి మరి ఆ భగవంతుని యొక్క అంశాలు ఇవన్నిటిని కూడా వివరించినటువంటి వ్యాసుల వారి గురించి మొదటగా ఆయన చెప్పడం ప్రారంభిస్తూ ఉన్నారు. సో ఈ క్రమంలోనే వ్యాసుల వారి యొక్క జన్మను గురించి ఆయన వివరిస్తూ ఉన్నటువంటి అంశాన్ని మనము ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. కనుకనే ఆయన చెప్తున్నారు, ద్వాపరే సమను ప్రాప్తే తృతీయే యుగ పర్యయే జాత పరాశరాధ్యోగి వాసవ్యాం కలయా హరే. ద్వాపర యుగమునందు సమను ప్రాప్తే అంటే అది ఆవిర్భవము కాగా, అందులో ఇక్కడ చెప్తున్నారు తృతీయే యుగ పర్యయే అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. అంటే 3వ యుగ చక్రంలో జన్మించెను. ఎవరు? పరాశర మహర్షి ద్వారా యోగి మహాముని అయినటువంటి వాసవ్యాం అంటే ఇక్కడ వసువు యొక్క తనయ గర్భమునందు అంటూ చెప్తూ ఉన్నటువంటిది. అంటే ఆ సత్యవతి వసువు అంటే ఇక్కడ వసువు అనేటువంటి ఆయన యొక్క కుమార్తె అయినటువంటి ఆ సత్యవతి యొక్క గర్భంలో కలయా హరి ఆ భగవంతుని హరి యొక్క అంశ అవతారంగా ఈ వ్యాసుల వారు ఆవిర్భవించారు, జన్మించాడు అంటూ చెప్తూ ఉన్నటువంటిది. అంటే ఇక్కడ సూత గోస్వాములు వారు చెప్తూ ఉన్నారు, ఆ 3వ యుగమైనటువంటి ద్వాపర యుగము వచ్చినప్పుడు పరాశర మహర్షి మరియు సత్యవతీదేవి యొక్క వారి ద్వారా
హరి యొక్క అంశావతారమైనటువంటి మహాయోగి అయినటువంటి వ్యాసుల వారు ఆవిర్భవించారు అంటూ ఆయన యొక్క దివ్య అవతార తత్వాన్ని తెలియచేస్తూ ఉన్నటువంటి శ్లోకము. ఈ శ్లోకంలో కలయా హరిహే అనేటువంటి అంశము, అంటే ఆ భగవానుని యొక్క అంశ రూపముగా మరి వ్యాసుల వారు ఆవిర్భవించారు అంటూ చెప్తున్నటువంటి. ఎందుకంటే మనకి ఈ యుగాల్లో 4 యుగ చక్రాలలో సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగము అనేటువంటి ఈ యుగ క్రమంలో మరి ఇక్కడ ఈ ద్వాపర యుగంలో మరి ఆ వ్యాసదేవుడు ఆవిర్భవించాడు. గొప్ప మహర్షి అయినటువంటి పరాశర మహర్షి మరియు సత్యవతీ దేవుల ద్వారా ఈ వ్యాసుల వారు ఆవిర్భవించారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే వ్యాసులు ఇక్కడ కలయా హరిహే అనేటువంటి దాంట్లో హరి యొక్క అంశ రూపమున వ్యాసుల వారు ఆవిర్భవించారు. దీని ద్వారా మనకు తెలుస్తూ ఉన్నటువంటి అంశం ఏంటంటే వ్యాసుడు సాధారణమైనటువంటి వాడు కాదు అనేటువంటిది ముఖ్యమైనటువంటి అంశము. ఆయన భగవంతుని యొక్క శక్తి అంశతో అవతరించినటువంటి మహాపురుషుడు. ఎందుకంటే మనకింతకు ముందు సర్వ అవతారాలకు శ్రీకృష్ణ భగవానుడే మూల ఆధారం అంటూ చెప్తూ ఉన్నటువంటి అందులో మరి ఆయన అవతారాలను తీసుకోవడం ద్వారా, భగవంతుడు వివిధ అవతారాలను తీసుకోవడం ద్వారా ప్రపంచాన్ని ఎక్కడైతే ధర్మము నశించిపోతుందో, అధర్మము పెరిగిపోతుందో, సాధువులు శిక్షించబడుతూ ఉంటారో ఆయా సమయాలలో మరి ఆయన అవతరిస్తూ ఉంటారు. సో కాబట్టి ఆయన యొక్క అవతారానికి వివిధ కారణాల ద్వారా ఆయన అవతరిస్తూ ఉన్నప్పుడు మరి ఈ ప్రపంచాన్ని రక్షిస్తూ ఉంటారు. మరి ఇక్కడ వ్యాసుల వారు రక్షించేటువంటి కారణము అంటే ఎందుకు ఈ ద్వాపర యుగంలో, ఎందుకంటే అంతకుముందు చెప్పినట్లుగా సత్యయుగంలో 1,00,000 సంవత్సరాలు ఉండేవారు, త్రేతాయుగంలో 10,000 సంవత్సరాలు ఉండేవారు, ఆ తర్వాత ద్వాపర యుగానికి వచ్చినప్పటికీ అది 1000 సంవత్సరాలకు తగ్గిపోయింది, కలియుగంలో ఇంకా తగ్గిపోతూ ఉంటుంది. సో కనుక ఆ ద్వాపర యుగాంతంలో మనుషుల ఆయుష్ ఇంకా తగ్గిపోతుంది, 100 సంవత్సరాలకు తగ్గిపోతుంది. అలాగే స్మరణ శక్తి కూడా తగ్గిపోతూ ఉంటుంది. ఇంతకుముందు సత్యయుగంలో కానీ త్రేతాయుగంలో కానీ ఒకళ్ళ ద్వారా ఒకళ్ళు వినడమే, గ్రంథీకరించబడినటువంటి అంశాలు లేవు. సో ఇలా మనుషుల యొక్క ఆయుస్సు తగ్గింది, స్మరణ శక్తి బలహీనపడుతుంది, అలాగే ధర్మబలం కూడా తగ్గినటువంటి మరి ఆ సందర్భంలో భగవంతుని యొక్క దివ్య జ్ఞానాన్ని వ్యవస్థీకరించడానికి, మందమతులకు అందించడానికి, ఆ వేద జ్ఞానాన్ని వ్యవస్థీకరించడానికి ఆ వ్యాసుల వారు పరాశర ముని ద్వారా వసుతనయైనటువంటి సత్యవతి గర్భమున ఆవిర్భవించారు అంటూ చెప్తూ ఉన్నటువంటిది. మనకి వ్యాసుల వారి గురించి తెలుసు. ఒకటిగానే ఉన్నటువంటి మహోన్నతమైనటువంటి వేదాన్ని మరి 4 భాగాలుగా విభజించినటువంటి వాడు, పురాణాలను రచించినటువంటి వాడు, మహాభారత ఇతిహాసాన్ని ఇచ్చినటువంటి వాడు, వేదాంత సూత్రాలను రచించినటువంటి వాడు. చివరికి ఆయన యొక్క పరిపక్వ స్థితిలో అది ముందు మనకు వస్తూ ఉంటుంది. ఈ భాగవతాన్ని మనం ఇప్పుడు ఏదైతే భాగవతాన్ని చదువుతున్నామో మరి దీన్ని ఆయన ప్రసాదించినటువంటిది. మరి ఈ భాగవతం యొక్క మహోన్నతము మనం ప్రారంభంలోనే చూసాము. ఎందుకంటే వ్యాసుల వారు అన్నీ రచించిన తర్వాత అసంతృప్తిగా ఉన్నప్పుడు ఆయనకు తన
ఆధ్యాత్మిక గురువైనటువంటి నారద దేవర్షి నారదులు వారు ఉపదేశించినటువంటి ఆదేశం ప్రకారంగా నీవు కృష్ణుని నిర్మల భక్తిని పూర్తిగా వర్ణించలేదు, అందుకే నీవు అసంతృప్తితో ఉన్నావు అని చెప్పిన సందర్భంలో ఆయన మరి శ్రీమద్ భాగవతాన్ని రచించినటువంటిది. సో మరి ఇక్కడ వ్యాసుల వారిని చెప్తూ ఉన్నటువంటి దాంట్లో యోగి అంటూ జాత పరాశర యోగి అంటూ చెప్పబడినటువంటిది. మరి అంటే ఈ యోగి అనేటువంటి పదం మహాముని అయినటువంటి వ్యాసుల వారికి చెప్తున్నటువంటిదిగా భావించవచ్చు. ఎందుకంటే సాధారణంగా యోగి అనేటువంటి వాడు కేవలము ధ్యాన సాధకుడే కాకుండా ఆ పరమసత్యాన్ని ప్రత్యక్షంగా దర్శించినటువంటి వాడు. మరి తన గురువు యొక్క ఆదేశం ద్వారా ఈ తత్వజ్ఞానాన్ని అంతటినీ కూడా ఆయన మరి దర్శించినటువంటి వాడు, త్రికాలజ్ఞుడు. ఇది ముందు ముందు వస్తుంది, దివ్యదర్శి. మరి ఆ యొక్క దేవదేవుని యొక్క ప్రేరణతో శ్రీమద్ భాగవతాన్ని రచించినటువంటి వ్యాసుల వారు మహర్షి, ఇక్కడ మహాయోగిగా మహామునిగా చెప్పబడినటువంటి వాడు. అలాగే మనకి వ్యాసుల వారి గురించి ఇంకా చూసినట్లయితే ఈ గౌడీయ వైష్ణవ సాంప్రదాయాల్లో మనకి అంటే భగవంతుడి నుంచి 4 సాంప్రదాయాలుగా వచ్చినటువంటి వాటిలో బ్రహ్మ సాంప్రదాయము, రుద్ర సాంప్రదాయము, శ్రీ సాంప్రదాయము, కుమారాస్ సాంప్రదాయము అనేటువంటి 4 సాంప్రదాయాలలో మనకి మనం ఇప్పుడు ఏదైతే ఈ ఇస్కాన్లో బ్రహ్మ, మధ్వ, గౌడీయ వైష్ణవ సాంప్రదాయాల్లో ఈ సాంప్రదాయంలో గురు పరంపరలో మూల ఆచార్యులుగా చెప్పుకోవచ్చు. దాదాపుగా భగవంతుడు, భగవంతుని తర్వాత బ్రహ్మ, బ్రహ్మ తర్వాత మనకి నారదుడు, నారదుడి నుంచి వ్యాసుల వారు. కాబట్టి ఆయన మనకి వైష్ణవ సాంప్రదాయంలో గురు పరంపరలో మూల ఆచార్యుడు. అందుకే మనకి వ్యాస పూజ సాంప్రదాయము ఉన్నటువంటిది. సో ఆ విధంగా ఆ భగవంతుని యొక్క అవతారమైనటువంటి వేదవ్యాసుల వారు ఆవిర్భావాన్ని ఈ శ్లోకంలో చెప్పినటువంటిది. పరాశుర ముని మరియు సత్యవతి యొక్క కుమారులుగా ఆ దేవదేవుడైనటువంటి, ఎందుకంటే మనకి భగవద్గీతలో చెప్పినట్లుగా యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య అంటూ ఆయన మనకి సృజామ్యహామి అంటూ చెప్తుంటారు కదా. సో తనను తాను సృజించుకునేటువంటి క్రమంలోనే ఆ హరి యొక్క అంశరూపంగా, ఇక్కడ తాను స్వయంగా కాకపోయినా ఆయన యొక్క అంశరూపంలో మరి ఈ లోకానికి మార్గదర్శకం చేయడానికి, ఈ మందమతులైనటువంటి జనులు ఆయుష్ తగ్గి, సృజనాశక్తి తగ్గి, ధర్మబద్ధత తగ్గి ఉన్నటువంటి సందర్భంలో మరి మనకి సరైనటువంటి మార్గదర్శకాన్ని చేయడానికి భగవంతుడు వ్యాసదేవుడుగా శక్తి ఆవేశ అవతారాల్లో ప్రముఖుడైనటువంటి వ్యాసుడు ఆవిర్భవించినటువంటి సందర్భాన్ని ఈ శ్లోకం మనకి తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకము మనకి. హరే కృష్ణ. ఈ శ్లోకము మనకి. హరే కృష్ణ.